그 어리세미아는 브레디 어리세미아하고 타케 어리세미아가 있는데, 브레디 어리세미아는 임펄스, 자극의 형성이 장애가 있는 경우가 있고, 자극 전도 장애가 있다. 자극 형성이라는 것은 SA 노드에서 보통 85회 정도 생기는데, 인트린식 하트비트를 측정하는 방법은 우선 아트로핀을 주면은 파라가 정지하게 되고, 베타 브로커인 프로프라놀 같은 걸 주면은 심퍼스틱이 정지가 됐으면은 신경이 완전히 차단된다고 볼 수가 있다. 그때 정상 범위가 대개 이제 84회, 85회 정도로 보면 되는데, 이것이 SA 노드에서 뛰는 것인데, 이 SA 노드가 제대로 안 뛰는 경우가 있고, SA 노드에서 정상으로 뛴다 하더라도 SA 노드에서 아트리움을 거쳐가지고 벤트리클 내려가는 데 있는 AV 노드에서 안 뛰는 경우가 있고, 또 SA 노드하고 히스번들까지는 이상이 없는데 대개 이것이 85라고 했다. 근데 AH는 생겼는데 HV라는 것은 H부터 이제 히스번들부터 푸키네 파이버까지 이상이 전도의 이상이 생기는 두 가지로 분류할 수가 있다. 이렇게 어리세미아를 갖다가 브레디 어리세미아하고 타케 어리세미아에서 브레디 어리세미아의 자극 형성 장애를 볼 것 같으면, 원래 이제 300, 150, 100, 75, 60, 50, 35에서 평균이 80 플러스 마이너스 20 해가지고 80 정도가 돼야 되는데, 이 R 간격이 80보다도 적은 경우가 있다. 그러니까 이제 80 마이너스 20이니까 60보다도 적은 경우 갖다가 사이너스 브레디카디아라고 한다. 그러니까 사이너스 SA 노드의 디스펑션을 나타내는 것이다. 그러니까 SA 노드를 갖다가 사이너스 노드라고 한다. 여기서 디스펑션 됐을 때 사이너스 브레디카디아, SA 노드 브레디카디아라고 볼 수 있겠다. 이것이 60 이하를 말하는 것이다. 뭐 이것이 생기는 원인은 대개 이제 건강한 운동 선수라든가, 또 반대인 노인들이라든가, 또 저체온이 됐다든가, 질환으로서 갑상선 기능 저하증이 생겼다든가, 약물로서 이제 클래스 1 말고 클래스 1과 반대된 클래스 3인 아미오다론, 소타론 같은 거에서 이런 거라든가, 또 이것은 소디움 포타시움이 이제 들어가고 날아가는 건 문제인데, SA 노드, AV 노드를 억제하는 베타 브로커를 썼다든가, 혹은 또 센트럴 카슘철 브로커인 베라파밀 멀티티즘을 썼다든가, 그 다음에 이제 아데노신도 그럴 수 있다, AV 노드를 억제하니까. 그렇지만 그보다는 디지탈리스를 이렇게 썼다든가 할 때에 생길 수가 있는 것이다. 혹은 이렇게 이제 하트레이트가 떨어지는 경우는 파라가 항진되는 경우, 예를 들어 찬물에 세수를 한다든가, 또 발살바 매뉴얼을 한다든가, 혹은 카디악 사이너스 마사지를 한다든가, 숨을 마신다든가 이럴 때에, 진정될 때에 이렇게 하트레이트가 떨어질 수도 있는 것이다. 하트레이트가 너무 떨어질 때는 이제 파라를 갖다가 이렇게 잠재우고 각성되게 잠을 깨게 하는 항콜린제인 아트로핀 같은 걸 쓰면서 하트레이트가 올라갈 수가 있고, 혹은 또 이제 SA 노드에 자극을 주기 위해서 이제 페이스메이커를 쓰는 것이 필요하겠다. 반대로 하트레이트가 이제 정상이 80에서 플러스 마이너스 20 해가지고 60 이하가 아니라
그 60 이상 돼 가지고 거의 100까지 좀 많다고 생각되는 경우, 그러나 타키카디아처럼 100 이상은 안 되는 경우를 갖다가 사이너스 타키카디아라고 하지 않고 사이너스 오리테미아라고 한다. 이때는 RR 간격이 이렇게 좁아지는 경우가 있는데, 이것은 숨을 마실 때 R하고 R 간격이 더 이렇게 좁아진다는 것. 즉 숨을 마실 때 하트레이트가 좀 많아진다는 것이 되지만은 그 RR 간격만 좁은 것이지 PR 간격이나 그 P의 모습은 똑같다. 뭐 아직 그 100번 넘는 타키카디아가 아니기 때문에 특별한 치료는 필요 없다고 볼 수 있겠다. 그리고 ECG장에서 P파가 안 나타나는 경우가 있다. 이것이 그 SA 노드가 이제 작동하지 않는 것을 사이너스 어레스트라고 하는 것이다. P파가 갑자기 안 나타나고 좀 그 간격이 RR 간격이 좀 길어지는 모습을 나타내는데, 이것을 갖다가 어레스트라고 한다. SA 노드가 안 뜨니까 결국 그 정션에서 프리머처 정션 컨트랙션이 나타나는 것을 말하는 것이고, 이 프리머처 정션 컨트랙션은 그 정상 그 사이너스 그 리듬의 간격의 배수는 안 된다. 배수가 되는 건 블록이라고 한다. 그러니까 SA 노드가 나타나지 않으니까 P파가 나타나지 않고 그 정션, 그 AV 그 정션 쪽에서 그 컨트랙션이 나타나는 것이 그 서페이스 EKG가 아니라 그 인트라카디알 EKG에서 그 AH가 나타나지 않게 P파가 없고, 그 다음에 그러니까 SA 노드하고 그 AV 노드가 없어지고 그 AV 노드 쪽에서 그 파가 생기는 것으로 보면 되겠다. 그래서 이걸 그 정션이라고 한다. AV 정션에서 프리머처 컨트랙션이 나타난 것이라고 하고, 사이너스가 그 3초 미만으로 작동되지 않는 것을 갖다가 포즈라고 하고, 그 3초 이상 그 서 있는 것을 어레스트라고 한다. 이제 사이너스 그 포즈는 3초 미만이고, 사이너스 어레스트는 그 3초 이상이라는 용어를 알고, 이 경우는 뭐 특별하게 그 치료지 않고 그 증상이 그 심하면은 그 페이스메이커를 써야 된다. 그 정상파가 P 다음에 QRS, P, QRS 써야 되는데, 아예 P부터 시작해가지고 QRS까지 몽땅 빠지는 것을 블록이라고 한다. 그래서 뭐 사이너스 아터리얼 블록 혹은 또 뭐 사이너스 익시트 블록이라고 하는데, 이때는 그 P파가 없는 것이 아니라 P파가 있는 것이 아예 몽땅 빠졌다가 다시 P파가 생기는 것이다. 그래서 PP 간격을 측정해 볼 수가 있는데, 그것이 이제 배수, W를 말하는 것이다. 뭐 RR 간격이 이제 본래 원래 뭐 300, 150, 100에서 평균 뭐 그 80 플러스 마이너스 20이라면은 80으로 정했다면은 그 아예 QRS 하나 빠지니까 2배라고 하면은 그 160 그 미리가 되는 것이다. 3배라고 하면 136 그 38에 24 240 미리가 되는 것이다. 이런 그 사이노아트리얼 블락 같은 것의 경우도 치료는 뭐 증상이 없으면 뭐 관찰하면 된다. 그리고 이제 빈맥이라고 하는 것이 100번 이상이고, 소맥이라고 하는 것이 그 60번 이하인데, 그 이런 빈맥과 소맥이 교대로 나타나면서 싱코프가 있는 걸 갖다가 그 타키카디아, 브레디카디아 신드롬, 즉 빈맥 소맥 증후군 타키카디아 브레디카디아 신드롬이라고 한다. 그리고 포즈 그 휴지를 갖다가 3초 미만이라고 했고, 어레스트를 갖다가 그 3초 이상이라고 했는데, 이 포즈가 그 3초 미만이 아니라
그 6초 정도로 휴지가 나타나고 그 이후 정상 율동이 되는 경우다. 이런 브래디 타키 그 가디아 신드롬은 만약 3초 이상 있다면 신코프가 생길 수가 있으니까 그 홀터 그 모니터를 갖다가 착용하도록 하게 해가지고 이런 환자는 그 전기 생리학적 검사, 일렉트로 뭐 사이콜로직 그 검사를 피지컬로직 검사를 해가지고 그 자극형성의 장애와 그 전도의 장애를 있는가를 판단해가지고 페이스메이커를 갖다가 증상이 심할 때에는 이렇게 넣어줘야 된다. 그리고 이제 그 사이너스 브레디카디아라든가 혹은 또 사이너스 이렇게 그 어레스트 그리고 그 사이너스 블락 등이 있으면서 어지럼증이 동반하는 것을 갖다가 시크 사이너스 신드롬 SSS라고 하는데 그 이들은 그 사이너스 노드 리커버리 타임 이라든가 혹은 또 사이노 아트리얼 컨덕션 타임 혹은 또 이제 그 인트린식 그 하트 레이트 같은 걸 측정해 가지고 이것을 진단할 수가 있는데 주로 이런 것이 나타나는 이유는 이제 주로 나이가 들었다. 나이가 드는 걸 다른 말로 해가지고 뭐 아이디오패틱 그 디제너레이션하고 또 그 심근 카디오마이오패시가 있다든가 혹은 또 뭐 커넥티브 티슈 디지가 있다든가 혹은 또 아밀로이도시스가 있다든가 또 뭐 수술로 인한 손상이 있다든가 혹은 또 SA 노드, AV 노드를 억제하는 뭐 베타 브로커라든가 AV 노드를 억제하는 베르파밀 틸티아젠 등으로 인해 가지고도 생길 수가 있는 것이다. 그래서 이제 이것을 평가하기 위해서 그 사이너스 노드 리커버리 타임이라고 하는 것은 그 SA 노드가 스스로 탈북하여 하는데 걸리는 시간을 알아보기 위해서는 이제 그 정상 심박수보다 빠른 여러 속도로다가 30 내지 그 60초 동안 정기적 그 자극을 주면은 SA 노드가 억제가 된다. 그 SA 노드가 억제된 다음에 이 자극을 정지하고 일정 기간이 지난 다음에 동결절이 그 본연의 자동록으로 이제 스스로 탈북하게 되는데 걸리는 시간을 측정해 보는 것이고 식사이너스 신드롬이 있는 사람들은 이것이 그 회복 시간이 이제 동결절 회복 시간이 그 6.2초로 상당히 그 늘어나 있는 경우를 볼 수가 있다. 그 정상적인 그 탈분극이 되는데 걸리는 시간을 측정하기 위해서 정상 심박수 사이너스 레이트보다도 빠른 속도로다가 30 내지 60초 동안 자극을 갖다가 많이 한다는 것에 자극을 주면은 동결절이 억제된다는 것에 주의를 하고 이것은 그 내인성 심박수를 측정하기 위해서 그 파라를 억제하기 위해서 아트로핀이라든가 그 다음에 심퍼시티를 억제하기 위해서 프로프라놀을 줘가지고 교감신경, 부감신경을 갖다가 차단하는 것과 같은 개념이라고 할 수 있겠다. 이 차단에서 나오는 그 심박수가 보통 뭐 85라고 했지만은 여기는 그것이 나오게 되는 데까지 시간이 길어지는 거, 6.2초로 길어질 때 식사이너스 신드롬이라고 하는 것이 되고 그 사이노아트리얼 컨덕션 타임 그 동방 그 전도 시간이라고 하는 것은 그 아트리움 그 라이트 아트리움의 그 상방 하이 라이트 아트리움에다가 어떤 그 HRA 자극을 넣고 여기서 자극을 줬을 때 SA 노드가 이제 SA 노드까지 그 거리가 있으니까 이제 걸리는 시간이 있을 것이다. 그런 그 하이 라이트 아트리움 그 전극에서 SA 노드까지 걸리는 그 시간이 예를 들어 986 뭐 미리세컨드라고 한다고 하면은 불규칙하게 다시 이제 새로운 그 자극을 그 하이 라이트 아트리움에 주었을 때도
그 두 번째의 그 SA 노드 생기는 것은 좀 늦게 나타난다. 그래서 이것을 2로 나눴을 때 그 사이노 아트리얼 컨덕션 그 타임이 나오게 된다. 이렇게 하여 식사이너스 신드롬을 갖다가 측정하게 되면 그 치료는 증상이 있을 때는 그 영구 심장 박동기를 설치해야 된다. 뭐 아트리움이라든지 벤트리클이든지 뭐 양쪽을 다 컨트롤하는 걸 페이스메이커를 설치를 해야 된다. 이상이 이제 그 어리세미아에서 그 프레디 어리세미아를 일으키는 그 자극 형성 장애고 그 이제 자극 전도 장애가 있다. 그러니까 SA 노드에서 나온 파가 전도가 되는데 SA 노드와 AV 사이는 그 라이트 아트리움이나 레프트 아트리움의 그 공간에 전도가 있을 것이고 AV 노드에서 나온 것은 바로 연결되는 그 히스번들과 푸키네 파이버에서 그 벤트리클을 갖다가 이제 그 전도하는데 어떤 장애가 일으키는 것을 말한다.